สวัสดีจ้าพี่น้อง ยินดีต้อนรับสู่อีสานวิชาเด้อ เฮ็ดหยังคิดฮอดพี่น้องจ๋า วันนี้เรายังอยู่ที่ชายทะเลมาเก็บหอยพี่น้องจ๋า แล้วก็คุณพี่อะไรนะคะ คุ้นหน้าคุ้นตากันหรือเปล่า กินข้าวกันที่งานออสเตนเดอร์เนาะ วันนี้เปลี่ยนชุดมา เปลี่ยนชุดมาเป็น เป็นมา เป็นคน ส่อนกุ้ง ส่อนกุ้งพร้อมพี่น้อง ก่อนเลย ส่อนกุ้งพร้อม งมบักหอยขมนี่นะ ข่อยได้ละหน่วยหนึ่ง เห็นบ่พี่น้องจ๋า แล้วก็เห็นขาวๆ นี่มีแต่บักหอยออสเตอร์นะเนี่ย เห็นไหม พวกเรากินกันจนเบื่อแล้ว ใช่ไหม ข่อยเอาไปใส่ตู้เย็นไว้เต็มไปหมดเลย เอาไปทอดให้นางงามกินพี่น้องจ๋า หอยทอดแซ่บจ้ะ ใช่ไหม ทำหอยทอด โอ้ สวยก็ แต่ว่าตอนนี้น้ำยังไม่ลงเต็มที่ เราก็จะมาเก็บหอยดำกันก่อนเนาะ หอยดำ เนี่ยหอยจุ๊บเต็มไปหมดเลยพี่น้องจ๋า นี่เห็นไหม มันจับอยู่ตามโขดหิน น้ำกำลังเริ่มลงแล้วพี่น้อง หอยจุ๊บ เนี่ยมาดูกัน หอยจุ๊บ เห็นไหมพี่น้อง นี่เห็นไหม Can you can คอย เนี่ย เห็นไหม คอยอัน ดู เก็บได้แล้วมันจะเป็นอย่างเงี้ย เนี่ยพี่น้องเต็มไปหมดเลย เห็นไหม เห็นไหม หอยจุ๊บ พี่น้องเบิ่ง ชาวบ้านชาวเมืองพากันมาส่อนกุ้ง ส่อนได้หลาย กันอีกสาม มีบ่กุ้งใส่เบิ่ง เดี๋ยวก่อนนะ เดี๋ยวก่อน มันบ่ทันถือ ไหนบักหอยจุ๊บพี่น้อง มันดีพร้อมนี่เบิ่งดู แซ่บอยู่บ่ เฮ้ย กินแล้วจะ ก็เห็นเขาขาย เห็นเขาขายอยู่ในร้านน่ะ แพงมากเลย กิโลละ 22 เหรียญน่ะ กินแล้วจะติดใจเนี่ย มันอ้วน เนี่ย มันอ้วนพร้อม เห็นบ่ มันอ้วน มีแต่ตัวอ้วนๆ นะ บักหอยเด้อจ้ะเด้อ เมื่อกี้บักหอยนี่ก็มีแต่บักหอยออสเตอร์เต็มไปหมดเลยเนาะ เห็นติดหินนี่มีแต่บักหอยขาวๆ บักหอยอะไรนะ เก็บไปเสียที หอยนางรมเนาะเนี่ย เออ หอยนางรม เรากินกันไม่หวาดไม่ไหวแล้วอ่ะพี่น้อง นี่กินเด้อ มาอยู่เบื้องนอก ดูสิ เหยียบอยู่นี่มีแต่หอยนางรม มาเดี๋ยวนี้มาประเทศฮอลแลนด์เด้อนี่ อยู่ฮอลแลนด์ใช่ไหม อันนี้จับกุ้ง ได้ตั้งตัวหนึ่ง นี่จับกุ้งได้แล้วนี่เห็นไหม ส่อนกุ้งตัว เอาสวิงใหญ่ๆ เนาะ เบิ่งหน้า น้อย มันเล่นกันสนุกสนาน ได้ไหม สนุกสนุก ได้ไหมหนู ไม่ได้ ได้แต่หอย อันนี้ขนาดพ่วมเก็บได้พี่น้องนี่ หัวก็เก็บ เห็นบ่ ได้หลายคัก บ่ถึง 5 นาทีเลย อันนี้ก็ส่อนกุ้งพี่น้องจ๋า ลูกสาวก็ส่อนกุ้งไป ก็คุณพี่กัลยานะครับ คุณพี่สวัสดีค่ะ สวัสดีค่ะ กำลังหาหอยจุ๊บค่ะ กำลังหาหอยจุ๊บ บรรยากาศดีมากเลยวันนี้ อากาศดีสุดๆ วันนี้อากาศดีดีค่ะ นี่ค่ะ ตัวสวยๆ เนื้อแน่น ๆ เต็มไปหมดเลย ตามพงตามพื้นนี่เห็นไหมพี่น้อง เก็บหอย เก็บเอาง่ายๆ จุ๊บค่ะ พี่น้องจ๋า มาเบิ่งเด้อ ผู้ใดอดอยากแนวกินเด้อ โอ้ย แกะ มาอยู่นี่ไม่มีอดค่ะ ไม่มีอดค่ะ เนี่ย แกะ เห็นไหม แกะเอาแต่เนื้อมันใส่ แกะเอาแต่ ต้มตำ เนื้อมันเนาะ แซ่บแซ่บ ลวกจิ้มน้ำจิ้มซีฟู้ดกันเลิศ เลิศสุดๆ นี่ส่อนกุ้งพร้อม หอยออสเตอร์นี่เราคงจะกินบ่อยแล้วนะ ใช่ไหม เรากินบ่อยแล้ว บักหอยนางรมนี่พี่น้องจ๋า ดูสิ ขาวเต็มไปหมด มีแต่หอยนางรมนะจ๊ะ พี่น้องจ๋า นี่ อยู่ประเทศฮอลแลนด์นะเนี่ย ปิดซัมเมอร์แล้วค่ะ เนี่ยพี่น้อง เก็บกันไปเลยค่ะนี่ เขาจะมีช้อน มีส้อมไว้สำหรับขุด อันนี้อันจักบาทจริงๆ หอยหวาน 2 ยูโร 50 2 ยูโร 50 อยู่ในร้านใด สิไปซื้อร้านใด ฮูโบใช่ไหม มันขุดดูหลายจนมันบิ่นเบิดแล้ว เขาขุดแล้วก็มีทั้งคราดมีทั้งขุดเนาะน้อง จ๋า ทั้งนี้ขาดทั้งนี้ขุด พี่น้องนี่สังเกตว่านี่มีแต่หอยนะเนี่ย จับเต็มไปหมดเลยนะ เห็นไหม เห็นบ่ นี่คุณพี่เก็บอยู่ในน้ำ มันหลาย มันหลาย เบิ่ง มันหลาย ข่อยลืมเอาถุงมือมาพร้อมพี่นะ เต็มไปหมดเลยนะ บาด บาดนี่ฉันบ่ได้ใส่ถุงมือ ถุงมือเนาะ มันบาด นี่ เต็มไปหมดเลยนี่ เห็นไหมพี่น้อง เก็บเอาด้วยจ้ะพี่น้องจ๋า มากบ่ เก็บเอาโลด เก็บเอาง่าย บ่คือบ้านเฮาต้องงมเนาะ ก็สะอาด นี่พี่น้อง หากินจังซี่แหละมัน เต็มไปหมดเลย ข่อยก็สิเก็บให้หมู่เจ้าเบิ่งสิล่ะ ไปมาปีแรกไม่รู้จักเนาะ ดูเป็นก้อนเป็นก้อนนี่บ่ มาปีแรกไม่รู้จักก็แบบว่าไม่กล้าเก็บ แต่พอเห็นฝรั่งเก็บ ฝรั่งผู้หญิงก็เข้ามาเก็บ นี่เราก็เลยมาเก็บ เอ้ย ส่วนมากพวกคนจีนน่ะแฮ่งมาเก็บดีคัก พี่น้อง คนจีนเอาขึ้น เต็มไปหมดเลย ไปในห้างมันน่ะนะ มันเอาไป เอาไปขายใช่ไหม เห็นบ่ ร้านอาหารจีน เขาบอกเธอเก็บอย่างนี้อร่อย เออ เราก็เลยลองดู โอ้ยมันแซ่บ นี่พี่น้อง ก็มาเห็นตอนแรกแหละ ตัวเองเราเก็บไว้ พี่นี่เต็มไปหมดเลย นี่เห็นไหม อ้าว ไหนละช้อนกุ้งไปถึงไหนละ เดี๋ยวเอาหอยหมวกก่อน เต็มไปหมดเลย มันจับอย่างเงี้ย พี่น้อง พี่น้อง เต็มไปหมดเลย พี่น้อง เห็นบ่จ้ะ เนี่ยสิได้เครื่องคุแล้วพี่น้อง แป๊บเดียว บอกว่าหอยเดือนมืดมันอ้วนดีกว่าหอยเดือนสว่าง หอยเดือนสว่างมันพากันไปเที่ยวหรือเปล่า หอยหงายมันบ่กล้าออกหากิน เดือนหงาย เดือนหงายเดือนมืด อ่ะ พี่น้องเก็บ เอาไปขาย เมื่อวานไปดูที่แอนต์เวิร์ปนะ 22 เหรียญพี่น้อง โอ้ย ข่อยละว่า อันซ่อนเดี๋ยวเขาสิพามันมาเก็บฝรั่ง 22 เหรียญ ประมาณ เขากินแล้วเขาสิติดใจ ประมาณ 900 บาทนะ 22 เหรียญ 800 900 พี่น้อง เห็นบ่ เนี่ย เต็มไปหมดเลย เก็บไปเลยจ้ะ เก็บ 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 อยาก พี่นะ เห็นบ่ นี่ มันจับเป็นน้ำ มันเริ่มลงแล้ว มันก็ลงบ่ทันน้ำ หอยจูบมันไม่ลง มันมีแต่น้ำแหละขึ้นมาหามัน หามันใช่ไหม พี่น้องอยู่ในน้ำ เห็นบ่ เจ้าเห็นบ่ มื้อนี้เฮาโชคดีนะ น้ำมันบ่มีลม ทะเลบ่มีลมมื้อนี้ ทะเลเรียบเนาะ อุ้ย มันจมอยู่ในน้ำ พี่น้องดูสิ นี่เต็มไปหมดเลย เห็นบ่ พามาเบิ่งเด้อมื้อนี้ น้ำทะเลก็ใสๆ มันบ่มีลม น้ำทะเลใสมากเลยดูสิ พี่น้อง พุ้นน่ะ รวมพลคนเก็บ เก็บลงไป กองก้นกองกอย ใช่ เอาดาบคนมันนี่ พี่น้องเบิ่ง มันจับกันเต็มไปหมดเลย ผัวพี่ถ้าแกมีเพื่อนคุยแกก็ไม่ไปไหนหรอก บ่ ใช่ หลังจากสอนกุ้งมาได้ แก เขาอยู่คนเดียวก็ไม่มีเพื่อนคุย มีวินอยู่เขาก็คุยได้ ได้อยู่ โอ้ บ่หอยอันนั้น บ่หอย หอยหยัง บ่หอยอะไรนะ บ่หอยอะไรเนี่ย บ่ หอยนางรม ไม่ใช่ หมวกเจ๊ก บ่หอยนางอะไรน่ะ ที่เราไปเก็บนะพี่ขา หอยหวาน หอยลาย ไม่ใช่ หอยแมงภู่ นี่ หอยแมงภู่ หนูอย่าเอ็ดไป ไม่มีใครรู้ เรารู้กันสองคน หอยแมลงภู่ นี่ ฝรั่งเขาก็มาเก็บตรงนี้เนาะ ใช่ ที่เก็บแล้วเราทำกินกัน เราก็ไม่รู้เรื่องนะ เอามาให้กิน ใช่ไหม เราไม่ได้มาเก็บเอง กว่าไปซื้อเขา ลวกก่อน ถ้าจะให้ดีลวกก่อน แล้วแกะเอาแต่เนื้อ เนี่ยพี่น้องดูสิ ก็แกะแต่เนื้อละคุณ พี่น้อง ใช่ไหม นี่ เต็มไปหมดเลย พี่น้องจ๋า มาเก็บเลยจ้ะ นะ คุณพี่แกก็ขุดหาอะไรไม่รู้นะ หาสมบัติอับโกโบริ หาทองโกโบริค่ะ พี่น้องอย่าเก็บแป๊บเดียวมาด้วยจ้ะ สนุกสนาน กุ้งได้ ได้หรือเปล่ากุ้งน่ะ คนเก็บกุ้งน่ะ โอ้ย ได้จักตัวบ่ล่ะนั่น ไม่มีใครตกปูเหรอ หรือว่าพอแล้ว ไม่มี ไม่มีเหยื่อ อ๋อ ไม่มีเหยื่อ ไม่ได้ตกปู พี่น้อง เต็มเลย เยอะ มาด้วยจ้ะ ช้อนไปถึงไหนละ พี่น้อง นี่หอยอัน หอยแมงภู่อ่ะพี่น้องเห็นไหม นี่เห็นไหม มันเป็นอย่างนี้เห็นไหม เราก็เก็บเอาเลยพี่น้องจ๋า นี่ดูสิ หอยแมงภู่เต็มไปหมดเลยพี่น้อง มาเก็บเอาด้วยจ้ะ หลายๆ มันก็จะขึ้นตุ๊ปุ๊ติ๊ปิ๊อยู่จังซี้พี่น้องจ๋า มีหลากหลาย นี่เห็นไหม เต็มไปหมดเลย นี่ เนี่ยพี่น้อง หอยแมงภู่เห็นบ่ โอ้ยมันบัง นี่ เต็มมือล่ะพี่น้อง โอ้ยหลุดมือ นี่เห็นไหม โอ้ยหลุด ตัวไม่ใหญ่นะ แต่มันอร่อย นี่ นี่ เห็นไหมพี่น้อง ผู้น่ะนางงาม ก็อยู่โต๊ะเลยนี่ละ เก็บหอยจุ๊บ นางงามก็เก็บหอย เดี๋ยวจะออก แมงภู่ เก็บแป๊บเดียวได้ละ นี่นะ นู่นนะพี่น้อง อัน คนฝรั่งเขาก็มาเก็บนะ เต็มไปหมดเลย ไม่ได้มีแต่คนไทย เนี่ย Yes, no, come here, come. Here, somebody take already. Here, here. Full เลยนะ in the water อะ พี่น้องเก็บบักหอย นี่ มันขึ้นอยู่คือดอกไม้พี่น้อง มันเสียบจัดวัดจัดแป๊ดเต็มไปหมดเลยพี่น้อง มาเก็บเอาเด้อ นี่ อึ๊บ อยู่ในน้ำก็เยอะ นี่เห็นป่ะพี่น้อง นี่ เยอะมากเลยอ่ะ นี่ เห็นไหม ได้บ่เธอ พี่น้อง เห็นบ่จ้ะ มื้อนี้จะพาเก็บหอยอัน หอยแมงภู่ พี่น้อง แล้วก็มีหอยขมเต็มไปหมดเลย เนี่ย นี่ หอยแมงภู่ เก็บเอาตามข้างๆ ทะเล พู้นน่ะ นางงามเก็บ อันนี้มันตายแล้วมั้งนั่นน่ะ It dead แล้วอ่ะ It's not dead, it's stay in the water, in the sea, in the ground. พี่น้อง นางงาม พี่น้อง บักหอย อัน บักหอยอิหยังเกาะ หอยแมงภู่เต็มไปหมดเลย นกกี้เป็นไง นี่เห็นไหม เมื่อวานขายของดีไหม หอยแมงภู่ เห็นบ่ล่ะ พี่น้อง หอยแมงภู่มาเก็บเลย เต็ม นี่พี่น้อง มันอยู่อย่างนี้นะ เก็บขึ้นได้เลยนะ เนี่ยเห็นไหม โอ้ เต็มไปหมดอยู่ใต้หินน่ะ อุ้ย ใต้หินเต็มไปหมดเลยพี่น้องจ๋า เนี่ยดูสิ นี่ เต็มใต้หินเลย มาด้วยจ้ะ จ้ะ ตัวใหญ่ คุณพี่ก็บอกว่าตัวใหญ่ โอ้ย มีปูเต็มไปหมดเลย บอกว่าไว้วันหลังไปเที่ยวบ้านเขา นี่ บอกด้วย พี่น้อง เดี๋ยวข้อยจะพามาเบิ่งหอยแมงภู่มันอยู่ในน้ำนี่พี่น้อง เห็นบ่ เนี่ยเห็นไหม เนี่ย แกะขึ้นมาแบบนี้เห็นไหมพี่น้องจ๋า เดี๋ยวจะวางไว้ตรงนี้นะ มันก็มีตัวหนึ่งอยู่ตรงนี้เห็นปะ มันเต็มไปหมดเลยนะ ไปอยู่ตามธรรมชาติเขาอาจจะตัวไม่ใหญ่ แต่ว่ามันเยอะ เนี่ย เต็มไปหมดเลยพี่น้องจ๋า ดูสิ นี่ สองสามตัวติดกันเลย นี่ เห็นไหม เนี่ย เต็มไปหมดเลยพี่น้องจ๋า ดูสิ เนี่ย ตามหินที่มันเป็นอะไรนะ เป็นสาหร่ายทะเลเนี่ยเยอะ เอาวางไว้ตรงไหนแล้วล่ะ นี่พี่น้อง เก็บแป๊บเดียว เห็นบ่ เนี่ย เก็บแป๊บเดียว แล้วก็มี เห็นไหม ตรงเนี้ย หอยขมน่ะ นี่เห็นไหมพี่น้อง มีสามตัว หนึ่ง สอง สาม เห็นไหม หนึ่ง สอง สาม จับนะ นี่ วางไว้ตรงนี้นะ ให้นางงามมาเอา หอยแมงภู่แถวนี้อร่อยที่สุดเลยพี่น้องจ๋า ดูสิ เห็นบ่ นี่ นี่ นี่พี่น้อง เนี่ยเก็บหอย เก็บหอยนี่เห็นบ่ เก็บไปให้คุณพี่ โอ้ย ออนซอนแต่บักหอยอัน บีม come here บีม พูดเลย เนี่ย นี่นางงามมา มานั่งนี่ sit here นี่ come take from here นี่ I put it here นี่พี่น้อง เต็มไปหมดเลยนี่ นี่นางงามถือเอา นี่นะ หลายหลายพี่น้อง มาเก็บเอาเด้อ พี่น้อง มาเก็บเอาเด้อ พี่น้องจ๋า สิพามาเก็บ นี่นะ เต็มไปหมดเลย อู้ ตัวเบ้อเร่อเลย นี่พี่น้อง เอามาเก็บไปดิจ้ะ โอ้ย มาเก็บเอาดิ หลายแท้ Oh, but look. What the? Fish. ว่า The fish jump วะ spring เหรอ Wat heb je? Een vis of een krab? ปลาเต็ม สแกมปี้ พี่น้อง เต็มไปหมดเลยพี่น้องจ๋า แดดดีด้วยนะ โอ้ย เต็มพวกหอย หอยแมงภู่เยอะ เก็บเอาในน้ำ โอ้ ตัวใหญ่อันนี้ น้ำใสแฮง โอ้ย มาเก็บเอาเด้อ เต็มไปหมดเลย แล้วหอยแมงภู่เนี่ย มันอยู่ในน้ำเนี่ย เราจะเห็นตัวมันชัดนะพี่น้องนะ เห็นไหม นี่ หอยแมงภู่เนี่ย เวลามันอยู่ในน้ำเนี่ย มันจะเป็นสีเงาๆ ขึ้นมาเลยนะ เดี๋ยวจะไปให้นางงามก่อน อุ้ย หลุด ไปไหนนางงาม เก็บนางงามไป พี่น้อง จะเบิ่งนี่ เดี๋ยวข้อยจะพาเจ้ามาเก็บตรงนี้นะ ข้อยเห็นอยู่ตัวนี้ตัวเบ้อเร่อเลยนี่ เจ้าเห็นบ่พี่น้อง นี่หอยแมงภู่ ฮะ แกบอกแกอยากมาอยู่ แกบอกเมื่อคืน เนี่ยพี่น้อง โอ้ย มันขึ้นมาเหมือนดอกไม้เลยนะ แล้วมันเยอะมากเลยนะพี่น้อง นี่ดูสิ เห็นปะ นี่ นี่หอยนะจ๊ะ นี่หอย หอย หอย หอยพี่นะ ถ้าหอยมันมีชีวิตมันจะตั้งนะพี่น้องนะ เราจะเห็นได้ชัดเลย ถ้ามันไม่มีชีวิตมันจะนอน เห็นไหม นี่มันตั้งอยู่ คือมันมีชีวิต พี่น้อง พู้นน่ะ เต็มไปหมดเลย มาเก็บเอาเด้อ นี่นะ นี่ เห็นปะ ดูน้ำทะเลสิ สวยมากเลย ลูกสาวก็ทำสวิงฮ้างแล้วว่าซั่น อาวิม ได้กินเที่ยงแล้วมื้อนี้พี่น้อง นางงาม พี่น้อง นี่คือผลผลิตเก็บมาได้แล้ว อันนี้ก็เป็นหอยขมนะจ๊ะพี่น้องจ๋า เห็นบ่ นี่ก็บอกหอยขม นี่ แล้วก็หอยเป๋าฮื้อใช่ไหมเนี่ย นี่หอยเป๋าฮื้อ หอยจุ๊บ แล้วก็นี่หอยหวานพี่น้อง เพิ่นนางงามชอบไปผัดพริกแกงเนาะ นี่ผัดนี่ โอ้ย ผักโหระพาใส่ ผัดพริกแกง อร่อยพี่น้องจ๋า เก็บกัน น้ำลงไปคักแล้ว น้ำลงไปคักแล้ว น้ำเซาใสแล้ว เนี่ยพี่น้องเห็นบ่ มีหอยเป๋าฮื้อแล้วก็หอยขมนะ เมื่อกี้แดดไม่ออก ตอนนี้แดดออกนิดหน่อย อันนี้หอย แกงเนี่ยนะ ที่นี่ขึ้นทาง 22 พี่น้อง เบิ่งนางงามแยกหอยออก เห็นบ่ เนี่ย เอามาล้างพี่น้อง